갑자기? 오늘의 주제는 갑자기입니다. 야! 다들 재채기 유형이 어떻게 되세요? 재채기가 저는 우락치! 우락치세요? 우락치. 아, 우락치입니다. 병석이 고환평이잖아요. 야! 야! 나 혜승이 이팅! 뭔지 알아요 이거? 그거 아니야. 일부러 말 안 하고 있었는데. 최소한 5번 해. 맞아. 저 훈이 알아요. 맞아. 연속 3번씩 하잖아요. 아니 형이 약간 이래요. 쓰게 보면 우락치라고 하고 우락치. 우락치. 우락치 이렇게 하고 나는 우락치. 동생이는 이야 이렇게. 재현이 형도 약간 동생이랑 비슷해. 아니 재현. 아니 재현이 형은 자기가 하고 자기 놀래. 물 벌컥 마시기 대 벌컥 하고 물 마시기. 내가 그거 봤는데. 저는 벌컥 싫어요. 벌컥 물 마실래요. 저는 물 마실 때 무슨 소리가 나더라 나는. 난 울락 이렇게 먹는 거 같은데 울락 이렇게. 아니야. 혜승이 물 마시. 엉덩이는 한 개다 vs 엉덩이는 두 개다. 엉덩이 2개지. 넌 생각하기 나름 아니야. 그러니까 하나 봐봐 계란에서 계란에 사면 그 안에 2개 들어있잖아 30개 들어있잖아 69는 어떻게 하려고 아니 계란이 한 개 산정했어 네가 지금 모르는 게 상책 대 모르는 개랑 산책. 두 번째요. 저 옛날에 설렌다. 그런 적 있어요. 그 친구랑 가고 있는데 진짜 옛날이거든요. 어떤 분이 그 고양이랑 같이 걷고 계시더라고요. 그래서 와, 야, 고양이도 산책을 하네. 그러니까, 진짜 모르는 고양이야. 그것도 있잖아. 어떤 사람이 이제 산을 이렇게 하고 있는데 어떤 스님께서 이제 이렇게 새 한 마리를 이렇게 얹고서 이렇게 다니시는데 기르시는 거예요? 이게 뭐야? 안녕하세요. 엠플라잉 북치는 재영이에요. 북치박치기. 잘 치네. 그건 맞춤이네. 저 지금 촬영 끝나고 집 들어왔어요. 북치박치기. 수고했어요. 네. 목이 많이 쉬었나봐요. 아니야 나 원래 목소리가 이렇게 좀 높여. 가서 2성을 선택했네요. 형 거기서 바로 TRS 불러줘요. 일자는 마. 야 사랑아. 너를 있어. 잘하는 편. 아싸 나 오늘부로 여기 사는 곳에 쫓겨나겠다. 시끄럽다. 그래 잘하고 여러분들 엠페 여러분 보고 싶어요. 사랑해요. 예. 자 엠플라잉 안녕. 연락해. 산이 있었단 말이야 뒤에. 근데 이제 아파트니까 고층이니까 좀 그래도 괜찮겠지 하고 이제 자고 있었어 방학에 자고 있는데 누가 내 귀에다가 이어폰 꽂은 것 마냥 진짜 겁나 크게 겁나 시끄럽게 막 스피어 이러는 거야. 뭐야 이러고 딱 봤는데 방충망에 매미 딱 붙어가지고 스피어. 근데 걔 딱 째려보면 스피. 맞아. 하다가 이따 고개 돌리면 진짜로? 딱 하다. 쳐다보면 그 약간 살기를 느끼나 봐요. 그리고 약간 패턴을 바꿔. 스피어. You're still. 자, 그럼 여러분 편안한 밤 되시고 내일 또 월요일이니까 잘 자요. 지금까지 엠플라잉이었습니다. 감사합니다. 잘 자요. 안녕. You're still.